రకా లోకంకి స్వాగతం. హిందువుల శోభాయాత్రపై దాడి చేసినటువంటి అల్లరి మూకలు ఉన్నటువంటి నూహ్ పట్టణం, ఇది హర్యానాలో ఉన్నటువంటి నూహ్ పట్టణంలో, దాని చుట్టుపక్కల ప్రాంతాల్లో హర్యానా ప్రభుత్వం యొక్క బుల్డోజర్లు ఇవాళ 4 గంటల్లో అక్రమ కట్టడాలను, రోహింగ్యా నివాసాలను, బంగ్లాదేశీ ముస్లింల నివాసాలను నేలమట్టం చేసినాయి. పూర్తిగా 4 గంటల్లో దాదాపు 300 నుంచి 350 ఇళ్లను నేలమట్టం చేశాయి. ఏ భవనాలు అక్రమ కట్టడాలు ఉన్నాయో ఆ భవనాల్ని కూడా కూల్చివేసినాయి. 4 గంటల్లో కట్టుదిట్టమైనటువంటి భద్రతతో ఈ మొత్తం ఆపరేషన్ పూర్తయిపోయింది. మనందరికీ తెలుసు, శ్రావణ మాస జలాభిషేక యాత్ర, బ్రజమండలి యాత్ర అనే పేరుతో జరిగినటువంటి యాత్ర పైన నూహ్లో ఒక ప్రణాళికతో, ఒక పథకం ప్రకారం కుట్రపూరితంగా దాడి జరిగింది. ఇళ్ల మీద రోజుల తరబడి రాళ్లను పోగు చేసి, రాళ్ల గుంపులు పోగు చేసుకుని రాళ్ల దాడి ఒక వర్గం చేస్తే, మరొక గుంపు కత్తులు, కటార్ల వంటి ఆయుధాలతో దాడి చేసినాయి. కొందరు తుపాకుల్ని కూడా ఉపయోగించారు. అంటే పూర్తిగా ఒక అంబుష్ చేసినట్టుగా, అంటే పూర్తిగా చుట్టుముట్టి దాడి చేసినట్టుగా ఈ దాడి జరిగింది. ఒక పథకం ప్రకారం, ప్రణాళిక ప్రకారం రోజుల తరబడి ప్లాన్ చేసి ఈ దాడి చేశారు. నూహ్ హర్యానాలో ఉన్నటువంటి ముస్లిం మెజారిటీ జిల్లా. నూహ్ పట్టణంలో కూడా దాదాపు 80-85% ముస్లిం జనాభా ఉంటుంది. ఈ దాడులు జరిగిన తరువాత ఇప్పటికే ప్రభుత్వము దాదాపు 93 ఎఫ్ఐఆర్లు దాఖలు చేసింది. గురుగ్రామ్లో, నూహ్లో, ఫరీదాబాద్లో, పల్వాల్లో జరిగినటువంటి అల్లర్ల నేపథ్యంలో 93 ఎఫ్ఐఆర్లు దాఖలు చేసి దాదాపు 178 మందిని అరెస్ట్ చేసి, అందులో 78 మందిని జైలుకు పంపించింది. మిగతా వాళ్ళని ప్రశ్నించి పంపడం జరిగింది. మొత్తం మీద ఆ ప్రాంతంలో ఉన్నటువంటి అక్రమ కట్టడాల మీద, ముఖ్యంగా ఆ నూహ్ పట్టణంలో హర్యానా అర్బన్ డెవలప్మెంట్ అథారిటీకి చెందినటువంటి భూములు ఉన్నాయి. ఈ భూములన్నింటినీ రోహింగ్యాలు, బంగ్లాదేశీ ముస్లింలు చాలా కాలంగా ఆక్యుపై చేసుకుని ఉన్నారు. ఇంతకాలం వాటిని తొలగించడానికి వీలు కాలేదు. ప్రభుత్వము ఒకే రోజున ఆపరేషన్ నిర్వహించి వీటన్నిటిని నేలమట్టం చేసింది. మొన్నటి అల్లర్లలో దాడులు చేసినటువంటి మగవాళ్ళందరూ కూడాను రాజస్థాన్లోని భరత్పూర్కి, జైపూర్కి, జోధ్పూర్కి, అదేవిధంగా ఉత్తరప్రదేశ్లోని గాజియాబాద్ దాటిన ప్రాంతాలకు వెళ్ళిపోయారు. కాబట్టి కొద్దిమంది మహిళలు ఉన్నారు, వాళ్ళు ప్రతిఘటించేందుకు ప్రయత్నిస్తే వాళ్ళను పక్కకి పంపించి ఆ అక్రమ కట్టడాలని, అనాథరైజ్డ్ కన్స్ట్రక్షన్స్ని, ఈ అక్రమ శరణార్థి శిబిరాల్ని, దాదాపు నూహ్ పట్టణంలో 5 శరణార్థి శిబిరాలు, రోహింగ్యాల కోసం స్థానిక ముస్లింలు నిర్వహిస్తున్నటువంటి 5 శిబిరాలు ఉన్నాయి. ఒకటి తావుడులో ఉంది, చందేనిలో ఉంది, షాపూర్లో ఉంది, నాంగ్లీలో ఉంది. ఇవన్నిటినీ కూడాను నేలమట్టం చేయటం జరిగింది. అక్కడ ఉన్నటువంటి వాళ్ళందరినీ కూడా అక్కడి నుంచి పంపించి వేయటం జరిగింది. ఒక రకంగా బుల్డోజర్లు వచ్చి నూహ్ పట్టణంలో ఈ ఎవరైతే దాడులు, అల్లర్లకు పాల్పడ్డారో వాళ్ళందరినీ ఏరి అరెస్ట్ చేయటము, వాళ్ళ మీద కేసులు బుక్ చేయటము, వాళ్ళ నష్టపరిహారం కూడాను, ఈ అల్లర్ల వల్ల జరిగినటువంటి నష్టపరిహారం, వాహనాల్ని దగ్ధం చేయటం జరిగింది, భవనాల్ని నాశనం చేయటం జరిగింది, హిందువుల దుకాణాలను దోచుకోవడం జరిగింది. వీటన్నిటి యొక్క పరిహారం ఏదైతే ఉందో, ఈ పరిహారము దాడులు చేసిన వాళ్ళను సీసీటీవీ కెమెరాల ద్వారా గుర్తించి వాళ్ళ దగ్గర నుంచి వసూలు చేయాలని చెప్పి ప్రభుత్వం నిర్ణయించింది. ఈ మొత్తము ఈ అల్లర్లు జరగడానికి ఆ నగరానికి ఎస్పీగా ఉన్నటువంటి వ్యక్తి సెలవులో ఉన్నాడు. ఆ రోజు సెలవులో ఉన్నాడు. వాస్తవానికి ఇంత పెద్ద శోభాయాత్ర జరుగుతుంటే, ముఖ్యంగా నూహ్లో ఉన్నటువంటి వాతావరణం తెలిసినటువంటి ఎస్పీ సెలవులో ఉండకూడదు. కాబట్టి అతను సెలవులో ఉన్న కారణంగా అతనిని అక్కడి నుంచి ట్రాన్స్ఫర్ చేయటం జరిగింది. అంటే మొత్తం పోలీసు వ్యవస్థని కూడా కట్టుదిట్టం చేసేటటువంటి ప్రయత్నాలను మొత్తం అక్కడ ప్రభుత్వం ప్రారంభించింది. మనోహర్ లాల్ ఖట్టర్ ప్రభుత్వము చాలా దృఢంగా వ్యవహరించి నూహ్లో ఇప్పుడు వీళ్ళందరినీ కూడా తొలగించడం, వీళ్ళపైన చర్యలు తీసుకోవడం అనేది ప్రారంభించింది. యోగి బాబా బుల్డోజర్ మంత్రాన్ని ఇక్కడ కూడా మత ఉద్రిక్తతల్ని రెచ్చగొట్టే మతోన్మాద మూకల మీద ప్రయోగించడం జరిగింది. మరోవైపు ఈ అల్లర్ల వెనుక పాకిస్తాన్ హస్తం కూడా ఉంది అన్నది ఇప్పుడు నెమ్మదిగా బయటపడుతోంది. పాకిస్తాన్లో ఉన్నటువంటి అహసాన్ మేవాటి అనేటటువంటి ఒక వ్యక్తి
తన పేరు మీద ఒక యూట్యూబ్ ఛానల్‌ని నిర్వహిస్తూ దాని ద్వారా ముస్లింలను రెచ్చగొట్టేటటువంటి ప్రయత్నం చేశారు. పాకిస్తాన్‌లో ఉన్నటువంటి కొన్ని ఏజెన్సీలు ఇక్కడ ఉన్నటువంటి మేవాట్ ప్రాంతంలో ఉన్నటువంటి వాళ్ళతో సంబంధాలు పెట్టుకొని ఈ అల్లర్లకు చాలా ముందు నుంచే ప్లాన్ చేయించాయి. ఢిల్లీ దగ్గరలో కమ్యూనల్ రైట్స్ జరగాలన్నటువంటి, తద్వారా దేశవ్యాప్తంగా పత్రికల దృష్టిని, మీడియా దృష్టిని ఆకర్షించాలి. ఇది ఇంటర్నేషనల్ మీడియాలోకి వెళ్ళాలి. ఈ దేశం సుస్థిరం కాదు, ఇక్కడ శాంతి భద్రతలు లేవు అన్నటువంటి వాతావరణం కలిగించాలన్నటువంటి ఉద్దేశంతో పాకిస్తాన్‌కి చెందినటువంటి కొందరు ఏజెంట్లు కూడా పనిచేస్తున్నారు. అందులో ముఖ్యంగా ఈ ఎహసాన్ మేవాటి అనేటటువంటి యూట్యూబర్ అతనిని కూడా గుర్తించడం జరిగింది. అతని ఛానల్‌ని కూడాను, దానిపైన కూడాను కేసులు నమోదు చేయడం జరిగింది. ఈ రకంగా సోషల్ మీడియా ద్వారా ఈ శోభాయాత్ర ఫలానా ఫరీదాబాద్‌కి వచ్చింది, ఫలానా ఈ గ్రామానికి వచ్చింది, ఈ గ్రామం నుంచి ఈ గ్రామానికి రావడానికి ఇంతసేపు జరుగుతుంది, రాళ్ళు రెడీ పెట్టుకోండి, కర్రలు రెడీ పెట్టుకోండి అని చెప్పి పంపినటువంటి సోషల్ మీడియా మెసేజ్‌లన్నిటిని కూడాను ప్రభుత్వము సేకరించింది. వాళ్ళు పంపినటువంటి వ్యక్తుల్ని ఐడెంటిఫై చేసింది. చాలామందిని ఇప్పుడు అరెస్ట్ చేయడం కూడా జరిగింది. మొత్తం మీద దృఢమైనటువంటి ఈ చర్య యాక్షన్ ప్రారంభమైంది. రోహింగ్యా అక్రమ కట్టడాలు ఏవైతే ఉన్నాయో, చాలామంది రైతుల భూముల్ని ఆక్రమించుకుని, అక్కడ ఉన్నటువంటి రైతుల భూముల్ని ఆక్రమించేసుకుని అక్రమ కట్టడాలని నిర్మాణం చేసేసి గుడిసెలు, పాకలు ఇటువంటివి వేసి పూర్తిగా భూముల్ని కబ్జా చేసినటువంటి వైనం కూడా వెలుగులోకి వచ్చింది. దాన్ని కూడా 4 గంటల్లో బుల్డోజర్లు మొత్తము క్లీనప్ చేసేసేసాయి. యోగి బాబా ఇచ్చినటువంటి మంత్రం ఏదైతే ఉందో ఆ మంత్రాన్ని మనోహర్ లాల్ ఖట్టర్ కూడా పాటించి నూహ్ నగరంలో మరొక్కసారి మత కల్లోలాలు జరగకుండా, మరొక్కసారి అల్లరి మూకలు ఆస్తులను విధ్వంసం చేసి శ్రద్ధాళువుల యొక్క యాత్రలపైన దాడి చేయటము, మందిరాలపైన దాడి చేయటం వంటి కుకృత్యాలు చేయకుండా ఉండేలా చేసేందుకు మనోహర్ లాల్ ఖట్టర్ ప్రభుత్వం కూడా చాలా దృఢమైనటువంటి చర్యల్ని ప్రారంభించింది. ఇవి రానున్న రోజుల్లో మరింత కఠినమైనటువంటి యాక్షన్ ఉండబోతోంది. మరోసారి అల్లర్లు జరగకుండా నివారించేందుకు ఈ కఠిన చర్యలు చాలా అవసరం. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఈ ఛానల్కు సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్ల రూపంలో తప్పనిసరిగా పంపించండి.